అగ్రి ఇన్పుట్స్ యూట్యూబ్ మిత్రులందరికీ నమస్కారం. వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు ఒక సెకండ్ హ్యాండ్ ట్రాక్టర్ అమ్మకానికి తీసుకురావడం జరిగింది. దాని పూర్తి వివరాలు చెప్పే ముందు చిన్న ఇన్ఫర్మేషన్. వీడియో చూస్తున్న వారు మీ వాహనాలు మా ఛానల్లో ప్రకటించాలంటే పైన కనబడే నెంబర్కి ఫోటోలు డీటెయిల్స్ పంపండి. మధ్యవర్తులు ఎవరు ఉండరు. ఇక టాపిక్లోకి వచ్చినట్లయితే ఈరోజు జాండీర్ 5104 మోడల్ ట్రాక్టర్ అమ్మకానికి తీసుకురావడం జరిగింది. ఇది కండిషన్లో చాలా బాగుందని ఓనర్గా తెలియజేశారు. ఇది మోడల్ చూసుకున్నట్లయితే 2007 సంవత్సరము. దీనికి పవర్ స్టీరింగ్ ఉంది. ఇది వారి సొంత అవసరాలకు మాత్రమే వాడారని ఓనర్గా తెలియజేయడం జరిగింది. ఇక దీని టైర్స్ విషయానికి వస్తే 75% ఉన్నాయి. ఇక దీని ధర చూసుకున్నట్లయితే 2 లక్షలుగా ఓనర్గా చెప్తున్నారు. ఇది ఫిక్స్డ్ రేట్ ఏమీ కాదు, మాట్లాడితే తగ్గే అవకాశం ఉంది. ఇక లొకేషన్ చూసుకున్నట్లయితే తెలంగాణ స్టేట్లోని నిజామాబాద్ జిల్లా ఇందల్వాయి మండల్ ఎల్లారెడ్డిపల్లి గ్రామంలో ఉంది. ఎవరైనా వెళ్ళి చూసి పరిశీలించి తీసుకోగలరు. ఇక టైటిల్లో ఓనర్ నెంబర్ ఇస్తాను, కాల్ చేసి మాట్లాడండి. దయచేసి టైంపాస్ కాల్స్ మాత్రం చేయకండి. అలాగే మన ఛానల్లో చాలా రకాల సెకండ్ హ్యాండ్ ట్రాక్టర్లు, పవర్ టిల్లర్లు, మినీ ట్రాక్టర్లు అన్నీ ఉన్నాయి. అవి కూడా చూసి కింద టైటిల్ నెంబర్ ఉంటుంది, కాల్ చేసి మాట్లాడగలరు. ఇక మీకు మా ప్రయత్నం వచ్చినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని గంట సింబల్ని నొక్కండి. అప్పుడు ఇలాంటి వీడియోలు మీకు ముందుగా వస్తుంటాయి. మీకు తెలిసిన వారికి మన ఛానల్ లింక్ పంపించి వారికి ఉపయోగపడేలా చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.